방울이. 선생님, 일어나세요. 방울이. 왜 이렇게 졸아? 꼬리는 왜 들고 있어? 방울이 꼬리는 왜 들고 있어? 졸리면서? 방울이. 방울이 잘 자. 안녕. 아우 졸려. 방울이 그거 산책 나갔다고 이렇게 피곤해 할 거야? 저질 체력이네 방울이. 말 걸지 마 방울이. 방울이 잘 거니까 말 걸지 마. 방울이 누나랑 놀자. 누나랑 놀자. 방울이 누나랑 놀자. 일어나. 방울이 일어나. 방울이 괴롭히지 마. 건들지 마. 윤방울. 방울아 누나 심심해. 놀아줘. 잘 거야? 방울이 잘 거야? 알았어 방울이 안 건드릴게. 잘 자. 우리 방울이 잘 자. 안녕. 우리 방울이 발바닥 봐. 우리 방울이 발바닥 귀여워. 밥 줄까?